วัสดีครับผม มาครับ คลิปนี้สิพามาชมจอห์นเดียร์ 5076E นะครับ มาชมกันสักหน่อย วันนี้ฉายเดียวครับ ฉายเดียว หมู่บ่ให้ไถนำครับ บ่แม่นหมู่บ่ให้ไถนำ หมู่ไถนำบ่ได้ คันอื่นคาเบิดครับ พุ้นแล่นหนีแล้วพุ้นน่ะ พุ้นครับ ไปแล้ว แมสซี่ 4708 ไถนำหมู่บ่ได้ครับ โอ้ย บ่แม่น หมู่ไถนำบ่ได้ บ่ผิด แต่มีจอห์นเดียร์ไถได้คันเดียวนะครับ เพราะว่าคันน้อยกว่าหมู่แล้วนะครับ ในกลุ่มนี่ 76 แรงม้าว่าซั่น เอา จวดป๋าจวดเขา เออ ดินเปียกๆ นี่ต้องยกให้เพิ่นแล้วครับ เพราะว่าคันน้อยมันเบาครับ มันบ่ลม บ่ลมว่าซะ ก็เลยได้ไถผู้เดียว อ่ะ ชมจอห์นเดียร์จักหน่อยเฮา เดี๋ยวมันสิว่าถ่ายแต่คันใหญ่ๆ คันน้อยๆ บ่ถ่าย บ่ว่าเด้เนาะ เอาครับ ถ่ายเบิดทุกคัน มื้อนี้เจ็ดคัน ถ่ายครบเบิดทุกคันเลยครับ อ่ะ กำลังตั้งลำมาครับ คือไปทางพุ้น โอ้ ว่ามันสิไปทางพุ้น ผู้หนึ่งมาจอบถ่าย สิไปทางพุ้นบ่ไหวเด้ คือบ่เห็นฮอดรถบาดนี่ อยู่ไสล่ะรถ เห็นแต่หลังคาไวๆ เห็นแต่หลังคาครับผม มาแล้ว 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 มาแล้วครับ มาแล้ว มาแล้ว หมู่ไถนำบ่ได้ ไถผู้เดียวก็ได้ เพิ่นว่า มานำกิน มานำกันเจ็ดคัน ไถได้คันเดียวนะครับ คันอื่นลมเบิด เออ ทางนี้คือแล้วแล้ว ทางพุ้นคือบ่ทันละแล้วอยู่ คันนี้บ่จวดปานใดนะครับ เพราะว่าคนขับอายุหลายแล้ว จวดบ่ได้ เพิ่นว่าตับสิแตก เมื่อยเจ็บคิง เพิ่นว่า เอา เอ็ก ป๋าเฮา สู้เขา เฮาสู้เขา โอ้ ลมๆ เพิ่นไถได้เสยครับ ฮะ ดินนี่บ่แม่นดินอันนี้ครับ ดินทราย โอ้ย บ่แม่น ดินเหนียว ดินเหนียว ดินดำนะครับ หมื่นเป็นหมื่น เนี่ย โอ้ เรียบร้อยแล้วครับผม เรียบร้อย เรียบร้อย โอ้ ตรงของเพิ่นอยู่ เนี่ย สายกลางเพิ่นก็ตรงอยู่ครับ จอห์นเดียร์ เห็นว่าคันน้อยๆ ก็ได้ มันบ่ได้อยู่ที่รถ แต่ว่าอยู่ที่ฝีมือคนขับ แล้วแล้ว เก็บหัวงานแล้วครับ เก็บหัวงานแล้ว โอเคนะครับ เรียบร้อยแล้วครับผม เอาครับ สำหรับคลิปนี้ผมก็พามาชมจอห์นเดียร์ 5076E เพียงเท่านี้ก่อนนะครับ เดี๋ยวเจอกันใหม่คลิปหน้านะครับ ผมสิไปถ่ายคันใด ไปถ่ายอยู่ไส ฝากเอฟซีติดตามเป็นกำลังใจให้ผมนำเด้อครับ สำหรับคลิปนี้ สวัสดีครับ